영상 들고 왔어. 오늘 영상 끝까지 봐줘. 색깔 되게 이쁘다. 너 같아. 요즘 메이크 진짜 끌리더라. 회록이 진짜 빠르고 대박이야. 사랑스러운 메이크에 같이 감상해. 지훈님 정말 대단한 것 같지 않아? 천재야. 이런 메이크를 만드시다니. 두두. 쫀득쫀득 거리는데 진짜 할머니 같아. 내 사랑 100만으로도 우리 살아났지? 소희는 말이 필요 없이 좋아. 같이 영상 보니까 진짜 좋다. 소리가 이뻐서 잠이 와. 질겅질겅 껌 같아. 맛있어 보이는데. 빠이빠이. 즐거웠어. 구독, 좋아요 한 번씩만 부탁해.